태평성대라 일컫는 시절에도 사람살이의 기륭화복은 깊은 산골짜기 초가지 문살 새로 스며드는 바람처럼 백성들의 삶 깊숙이 자리한 궁금증이었습니다. 지금부터 들려드릴 이야기는 조선 팔도 어느 산수가 수려한 두메 산골에서 시작됩니다. 마을 어귀에는 수백 년은 좋게 되었을 늙은 쌀이나무 한 그루가 마치 마을의 수호신처럼 버티고 서 있었습니다. 그 나무 아래 허름하다 못해 거의 누더기에 가까운 삼배옷을 걸친 노인 하나가 늘 자리하고 있었으니 그가 바로 예순줄의 허생원이었습니다. 입성은 그러하나 퀭한 두 눈은 깊은 밤의 별처럼 형형하게 빛나 한 번 마주친 사람은 그 예리함에 자신도 모르게 속마음을 들킨 듯 섬찟해지곤 했습니다. 허생원은 젊은 시절 나라의 동량이 될 뻔한 출중한 인재였으나 권력의 덧없음과 인간 사회의 끝없는 욕망이 빚어내는 허망함을 깨달은 후 스스로 모든 것을 내려놓고 바람처럼 떠돈 지 어언 30여 년. 그는 사람의 얼굴에서 운명의 길을 읽고 때로는 구름 한 점 없는 하늘에서 비구름의 기척을 느끼는 신통한 관상가였으나 정작 자신은 한 칸짜리 방도 없이 쌀이나무 그늘을 집 삼아 새벽 이슬을 겨우 피하며 살았습니다. 인근 고을의 부호나 권세 있는 양반들이 앞다투어 찾아와 후한 예물을 바치며 기륭을 물어도 허생원은 그저 덤덤히 때로는 귀찮다는 듯 손사래를 치기 일쑤였습니다. 그저 마음이 내킬 때면 지나가는 말처럼 툭 한마디 던지는 것이 전부였지요. 그 한마디가 어떤 이에게는 가뭄의 단비가, 어떤 이에게는 마른 하늘의 날벼락이 되기도 했습니다. 같은 마을 얀막한 언덕배기에 홀로 외로이 선초가 한 채, 그곳에는 복실이라는 처녀가 살았습니다. 복실이는 20살을 갓 넘겼지만 그 말과 행동은 이제 막 말을 배우기 시작한 5살 아이처럼 천진했습니다. 항상 입가에는 실타래 풀리듯 순박한 웃음이 걸려 있었고 무슨 좋은 일이라도 있는 양 노래를 흥얼거리며 때로는 나비처럼 팔랑팔랑 온 마을을 헤집고 다녔습니다. 부모님은 복실이 어릴 적에 모두 돌아가시고 지금은 텅 빈 집에서 홀로 지냈습니다. 마을 사람들은 그런 복실이를 안쓰럽게 여겨 끼니 때가 되면 멀건죽 한 그릇이라도 슬며시 복실이네 부엌에 놓고 가곤 했습니다. 쯧쯧, 저 딱한 것. 그런데 이 복실이에게는 보통 사람들은 알지 못하는 기묘한 재주가 숨겨져 있었습니다. 바로 날씨를 귀신같이 알아맞히는 것이었지요. 쨍쨍한 여름날 복실이가 문득 하늘을 보며 노래를 부르면 그 이튿날에는 어김없이 먹구름이 몰려와 시원한 비를 뿌렸습니다. 비야, 비야, 우리 논에 내려라. 우리 밭에 내려라. 장마가 지루하게 이어질 때면 복실이는 처마 밑에 쪼그리고 앉아 간절히 중얼거렸고 그러면 신기하게도 다음 날이면 거짓말처럼 해가 방긋 얼굴을 내밀곤 했습니다. 해야, 해야, 쨍쨍 떠올라. 우리 빨래 말리게. 하지만 마을 사람들은 복실이의 이런 행동을 그저 철없는 아이의 투정이나 해괴한 몸짓으로 여길 뿐 그 깊은 뜻을 헤아리는 이는 아무도 없었습니다. 에그, 저 바보 처녀 또 시작이네. 날씨가 저리 맑은데 비가 온다니. 그러던 어느 해였습니다. 봄이 오는가 싶더니 타는 듯한 가뭄이 온 세상을 뒤덮었습니다. 몇 달 동안 비 한 방울 구경하기 힘드니 애써 모내기한 논바닥은 거북이 등껍질처럼 쩍쩍 갈라졌습니다. 사람들의 얼굴에는 타 들어가는 논밭처럼 수심이 가득했고 밤이면 집집마다 깊은 한숨소리가 새어나왔습니다. 마을 어른들이 돼지머리를 놓고 정성껏 기우제를 올려보았지만 야속한 하늘은 끝내 굳게 입을 다문 채 비 한 방울 내려주지 않았습니다. 그 절망적인 날들이 이어지던 어느 날 오후 여느 때처럼 쌀이나무 아래에 있던 허생원의 귀에 복실리의 목소리가 들려왔습니다. 무라, 무라, 솟아라. 저기 커다란 바위 밑에 착한 샘물아 어서 솟아라. 모두 목마르다. 어서 나와라. 복실이는 마을 서쪽 끝 아무도 찾지 않는 폐우물과 사람 키보다 훨씬 큰 검은 바위를 손가락으로 가리키며 연신 그렇게 노래하고 있었습니다. 동네 아이들은 그런 복실리를 에워싸고 놀려댔고 지나가던 어른들은 못마땅한 눈길로 혀를 찼습니다. 바보 복실이, 바위 밑에서 물 나온단다. 쯧쯧, 가뜩이나 가물어 속 타는데 저 계집애는 또 왜 저런다냐. 하지만 허생원의 눈빛은 달랐습니다.
그의 시선은 복실리의 티 없이 맑고 순수한 눈동자에 한참 머물렀습니다. 허생원은 복실리가 가리키는 검은 바위 쪽 하늘을 유심히 살폈습니다. 그의 눈에는 보통 사람들은 볼 수 없는 아주 미약하나마 푸르스름한 수기가 피어오르는 것이 보였습니다. 저 아이. 정령 하늘에 숨겨진 뜻을 읽는 것인가? 아니면 그저 물 한 모금이 절실한 바보의 헛된 몸짓인가? 허나 저 눈빛, 저 기운, 범상치 않구나. 평소라면 그저 무심히 지나쳤을 허생원이었지만 이날따라 그의 발걸음은 자신도 모르게 복실이에게로 향했습니다. 복실아. 거기서 무엇을 하고 있느냐? 왜 그런 노래를 부르고 있는 것이냐? 복실이는 고개를 돌려 허생원을 보더니 마치 친할아버지를 만난 듯 해맑게 웃었습니다. 할아버지, 저기요. 저기 바위 밑에요. 물이 숨어서 엉엉 울고 있어요. 너무너무 답답하다고 어서 꺼내달라고 저한테 자꾸자꾸 말해요. 그 순간 허생원은 마치 머리에 차가운 물벼락이라도 맞은 듯 정신이 번쩍 들었습니다. 그는 무릎을 탁 치며 외쳤습니다. 옳거니, 그러했구나. 저 아이의 더없이 순수하고 맑은 영혼이 땅속 깊은 곳, 미약하게나마 살아 숨쉬는 물의 기운을 느끼고 있는 것이로구나. 허생원은 한시도 지체할 수 없다는 듯 곧장 마을 이장을 찾아갔습니다. 이장 어르신. 지금 당장 마을 장정들을 모아주시오. 마을 서쪽 끝 폐우물가에 있는 그 커다란 검은 바위 밑을 파야 하오. 내가 보증컨대 그곳을 파면 틀림없이 물줄기를 찾을 수 있을 것이오. 이장은 어처구니가 없다는 듯 마른 침을 삼키며 허생원을 바라보았습니다. 아니, 허생원. 지금 제정신으로 하는 말이오. 그곳은 우리 할아버지의 할아버지 때부터 물이 말라버린 곳이오. 더구나 그건 바보처녀 복실이가 떠드는 소리가 아니오. 흉년에 그런 뜬구름 잡는 말로 사람들을 부추길 수는 없는 일이오. 주변에 있던 마을 사람들 역시 수군거렸습니다. 불신과 절망이 뒤섞인 눈빛들이 허생원에게 꽂혔습니다. 맞소, 이장 어른 말이 옳소. 허생원이 노망이 든 게 아니냐. 허생원은 잠시 눈을 감았다 뜨더니 더욱 나지막하지만 단호하고 무게 있는 목소리로 말했습니다. 여러분들이 바보처녀라 부르는 저 아이. 복실이는 보통 사람이 가지지 못한 하늘의 기운을 느끼는 특별한 눈을 가졌소. 내 이 허름한 관상가의 모든 것을 걸고, 아니, 내 이 보잘것없는 늙은 목숨을 걸고 약조하겠소. 저 아이의 말대로 저곳을 파보시오. 틀림없이 온 마을의 목마름을 해갈할 물을 얻게 될 것이오. 만에 하나 물이 나오지 않는다면 내 이 목숨을 여러분들 손에 내놓겠소이다. 평생 남의 일에는 초연하던 허생원이 자신의 목숨까지 걸며 이토록 간절히 단언하자 술렁이던 분위기가 삽시간에 가라앉았습니다. 굶주림과 갈증에 지쳐 흉흉했던 민심이었지만 허생원의 진실된 눈빛의 사람들은 혹시나 하는 신락 같은 희망을 품기 시작했습니다. 결국 이장은 무거운 한숨과 함께 고개를 끄덕였습니다. 다음 날부터 마을 장정들이 모두 폐우물가로 모여들었습니다. 땅은 햇볕에 바싹 말라 돌덩이처럼 단단했고 거대한 검은 바위는 꿈쩍도 하지 않았습니다. 하루가 지나고 이틀, 사흘이 지나도록 물 한 방울 비치지 않자 사람들의 얼굴에는 다시 절망과 원망의 빛이 떠오르기 시작했습니다. 에이, 내가 뭘 했소? 애초에 저거지 노인네와 바보 계집의 말을 믿는 게 아니었다니까. 헛고생만 하고 이게 다 무슨 꼴이람. 원망의 화살은 묵묵히 상황을 지켜보던 허생원에게로 향했습니다. 그러나 허생원은 동요하지 않고 바위의 한 귀퉁이를 짚으며 침착하게 말했습니다. 여러분, 조금만 더 힘을 내주시오. 거의 다 된 듯하오. 바로 저곳을 조금만 더 파보시오. 바로 그때였습니다. 허생원이 짚어준 곳을 한장정이 마지막 힘을 다해 곡괭이로 내리찍자 푸석하는 둔탁한 소리와 함께 젖은 흙덩이가 튀어올랐습니다. 곧이어 마른 바위 틈에서 마치 부끄러운 듯 졸졸졸
아주 가느다란 물줄기가 이슬처럼 새어나오기 시작했습니다. 가느다란 물줄기는 점차 생명력을 얻은 듯 조금씩 굵어졌고 이내 맑고 시원한 샘물이 콸콸 소리를 내며 땅 위로 힘차게 솟아오르기 시작했습니다. 물이다. 물이 솟는다. 진짜로 물이 솟아오른다. 마을은 순식간에 터져나오는 환호성과 기쁨의 눈물로 가득 찼습니다. 사람들은 너나 할 것 없이 샘물로 달려들어 두 손으로 물을 받아 벌컥벌컥 마셨습니다. 그제야 사람들은 복실리와 허생원을 경외와 존경이 뒤섞인 눈으로 바라보기 시작했습니다. 복실이는 더 이상 바보 처녀가 아니었습니다. 사람들은 복실이를 하늘이 내린 아이, 마을을 살린 귀한 딸이라 부르며 아끼고 귀하게 대접했습니다. 허생원은 새로 솟아난 샘물이 쉼없이 흘러 작은 개울을 이루는 것을 바라보며 얼굴 가득 잔잔한 미소를 지었습니다. 그렇지. 세상 모든 이치는 눈에 보이는 것이 전부가 아니거늘. 권력도, 재물도, 지식도 아닌 저토록 티 없이 맑고 순수한 영혼이야말로 이따금 하늘의 깊은 비밀을 엿볼 수 있는 법이지. 그 후로도 복실이는 때때로 알 수 없는 노래로 마을의 기륭화복을 미리 알려주었고 허생원은 그런 복실리의 순수한 말을 하늘의 뜻으로 풀어내어 마을 사람들에게 삶의 지혜를 나누어 주었다고 합니다. 천기를 꿰뚫어보는 눈을 가졌으나 스스로를 낮춘 거지 관상가와 세상 물정 모르는 바보로 불렸으나 실은 하늘과 교감하는 기묘한 재주를 가진 처녀. 이 두 사람의 이야기는 메마르고 각박한 세상의 단비처럼 내려져 눈에 보이는 것만이 전부가 아니며 진실된 마음과 순수한 영혼의 가치가 얼마나 귀한 것인지를 일깨워주는 따뜻한 교훈으로 남았다고 태평성대라 일컫는 시절에도 사람살이의 기륭화복은 깊은 산골짜기 초가지 문살 새로 스며드는 바람처럼 백성들의 삶 깊숙이 자리한 궁금증이었습니다. 지금부터 들려드릴 이야기는 조선 팔도 어느 산수가 수려한 두매산골에서 시작됩니다. 마을 어귀에는 수백 년은 좋게 되었을 늙은 쌀이나무 한 그루가 마치 마을의 수호신처럼 버티고 서 있었습니다. 그 나무 아래 허름하다 못해 거의 누더기에 가까운 삼배옷을 걸친 노인 하나가 늘 자리하고 있었으니 그가 바로 60줄의 허생원이었습니다. 입성은 그러하나 퀭한 두 눈은 깊은 밤의 별처럼 형형하게 빛나 한 번 마주친 사람은 그 예리함에 자신도 모르게 속마음을 들킨 듯 섬찟해지곤 했습니다. 허생원은 젊은 시절 나라의 동량이 될 뻔한 출중한 인재였으나 권력의 덧없음과 인간 사회의 끝없는 욕망이 빚어내는 허망함을 깨달은 후 스스로 모든 것을 내려놓고 바람처럼 떠돈 지 어언 30여 년. 그는 사람의 얼굴에서 운명의 길을 읽고 때로는 구름 한 점 없는 하늘에서 비구름의 기척을 느끼는 신통한 관상가였으나 정작 자신은 한 칸짜리 방도 없이 쌀이나무 그늘을 집 삼아 새벽 이슬을 겨우 피하며 살았습니다. 인근 고을의 부호나 권세 있는 양반들이 앞다투어 찾아와 후한 예물을 바치며 기륭을 물어도 허생원은 그저 덤덤히 때로는 귀찮다는 듯 손사래를 치기 일쑤였습니다. 그저 마음이 내킬 때면 지나가는 말처럼 툭 한마디 던지는 것이 전부였지요. 그 한마디가 어떤 이에게는 가뭄의 단비가, 어떤 이에게는 마른 하늘의 날벼락이 되기도 했습니다. 같은 마을 얀막한 언덕배기에 홀로 외로이 선초가 한 채, 그곳에는 복실이라는 처녀가 살았습니다. 복실이는 20살을 갓 넘겼지만 그 말과 행동은 이제 막 말을 배우기 시작한 5살 아이처럼 천진했습니다. 항상 입가에는 실타래 풀리듯 순박한 웃음이 걸려 있었고 무슨 좋은 일이라도 있는 양 노래를 흥얼거리며 때로는 나비처럼 팔랑팔랑 온 마을을 헤집고 다녔습니다. 부모님은 복실이 어릴 적에 모두 돌아가시고 지금은 텅 빈 집에서 홀로 지냈습니다. 마을 사람들은 그런 복실이를 안쓰럽게 여겨 끼니 때가 되면 멀건죽 한 그릇이라도 슬며시 복실인에 부엌에 놓고 가곤 했습니다. 쯧쯧, 저 딱한 것. 그런데 이 복실이에게는 보통 사람들은 알지 못하는 기묘한 재주가 숨겨져 있었습니다. 바로 날씨를 귀신같이 알아맞히는 것이었지요. 쨍쨍한 여름날 복실이가 문득 하늘을 보며 노래를 부르면 그 이튿날에는 어김없이 먹구름이 몰려와 시원한 비를 뿌렸습니다. 비야, 비야, 우리 논에 내려라. 우리 밭에 내려라. 장마가 지루하게 이어질 때면 복실이는 처마 밑에 쪼그리고 앉아 간절히 중얼거렸고
그러면 신기하게도 다음 날이면 거짓말처럼 해가 방긋 얼굴을 내밀곤 했습니다. 해야, 해야, 쨍쨍 떠올라. 우리 빨래 말리게. 하지만 마을 사람들은 복실이의 이런 행동을 그저 철없는 아이의 투정이나 해괴한 몸짓으로 여길 뿐, 그 깊은 뜻을 헤아리는 이는 아무도 없었습니다. 에그, 저 바보 처녀 또 시작이네. 날씨가 저리 맑은데 비가 온다니. 그러던 어느 해였습니다. 봄이 오는가 싶더니 타는 듯한 가뭄이 온 세상을 뒤덮었습니다. 몇 달 동안 비 한 방울 구경하기 힘드니 애써 모내기한 논바닥은 거북이 등껍질처럼 쩍쩍 갈라졌습니다. 사람들의 얼굴에는 타 들어가는 논밭처럼 수심이 가득했고 밤이면 집집마다 깊은 한숨소리가 새어나왔습니다. 마을 어른들이 돼지머리를 놓고 정성껏 기우제를 올려보았지만 야속한 하늘은 끝내 굳게 입을 다문 채 비 한 방울 내려주지 않았습니다. 그 절망적인 날들이 이어지던 어느 날 오후, 여느 때처럼 쌀이나무 아래에 있던 허생원의 귀에 복실리의 목소리가 들려왔습니다. 무라, 솟아라. 저기 커다란 바위 밑에 착한 샘물아 어서 솟아라. 모두 목마르다. 어서 나와라. 복실이는 마을 서쪽 끝, 아무도 찾지 않는 폐우물과 사람 키보다 훨씬 큰 검은 바위를 손가락으로 가리키며 연신 그렇게 노래하고 있었습니다. 동네 아이들은 그런 복실리를 에워싸고 놀려댔고 지나가던 어른들은 못마땅한 눈길로 혀를 찼습니다. 바보 복실이. 바위 밑에서 물 나온단다. 쯧쯧, 가뜩이나 가물어 속 타는데 저 계집애는 또 왜 저런다냐. 하지만 허생원의 눈빛은 달랐습니다. 그의 시선은 복실리의 티 없이 맑고 순수한 눈동자에 한참 머물렀습니다. 허생원은 복실리가 가리키는 검은 바위 쪽 하늘을 유심히 살폈습니다. 그의 눈에는 보통 사람들은 볼 수 없는 아주 미약하나마 푸르스름한 수기가 피어오르는 것이 보였습니다. 저 아이. 정령 하늘에 숨겨진 뜻을 읽는 것인가? 아니면 그저 물 한 모금이 절실한 바보의 헛된 몸짓인가? 허나 저 눈빛, 저 기운, 범상치 않구나. 평소라면 그저 무심히 지나쳤을 허생원이었지만 이날따라 그의 발걸음은 자신도 모르게 복실이에게로 향했습니다. 복실아. 거기서 무엇을 하고 있느냐? 왜 그런 노래를 부르고 있는 것이냐? 복실이는 고개를 돌려 허생원을 보더니 마치 친할아버지를 만난 듯 해맑게 웃었습니다. 할아버지, 저기요. 저기 바위 밑에요. 물이 숨어서 엉엉 울고 있어요. 너무너무 답답하다고 어서 꺼내달라고 저한테 자꾸자꾸 말해요. 그 순간 허생원은 마치 머리에 차가운 물벼락이라도 맞은 듯 정신이 번쩍 들었습니다. 그는 무릎을 탁 치며 외쳤습니다. 옳거니, 그러했구나. 저 아이의 더없이 순수하고 맑은 영혼이 땅속 깊은 곳, 미약하게나마 살아 숨쉬는 물의 기운을 느끼고 있는 것이로구나. 허생원은 한시도 지체할 수 없다는 듯 곧장 마을 이장을 찾아갔습니다. 이장 어르신. 지금 당장 마을 장정들을 모아주시오. 마을 서쪽 끝 폐우물가에 있는 그 커다란 검은 바위 밑을 파야 하오. 내가 보증컨대 그곳을 파면 틀림없이 물줄기를 찾을 수 있을 것이오. 이장은 어처구니가 없다는 듯 마른 침을 삼키며 허생원을 바라보았습니다. 아니, 허생원. 지금 제정신으로 하는 말이오. 그곳은 우리 할아버지의 할아버지 때부터 물이 말라버린 곳이오. 더구나 그건 바보처녀 복실이가 떠드는 소리가 아니오. 흉년에 그런 뜬구름 잡는 말로 사람들을 부추길 수는 없는 일이오. 주변에 있던 마을 사람들 역시 수군거렸습니다. 불신과 절망이 뒤섞인 눈빛들이 허생원에게 꽂혔습니다. 맞소, 이장 어른 말이 옳소. 허생원이 노망이 든 게 아니냐. 허생원은 잠시 눈을 감았다 뜨더니 더욱 나지막하지만 단호하고 무게 있는 목소리로 말했습니다. 여러분들이 바보 처녀라 부르는 저 아이. 복실이는 보통 사람이 가지지 못한 하늘의 기운을 느끼는 특별한 눈을 가졌소. 내 이 허름한 관상가의 모든 것을 걸고, 아니,
내 이 보잘것없는 늙은 목숨을 걸고 약조하겠소. 저 아이의 말대로 저곳을 파보시오. 틀림없이 온 마을의 목마름을 해갈할 물을 얻게 될 것이오. 만에 하나 물이 나오지 않는다면 내 이 목숨을 여러분들 손에 내놓겠소이다. 평생 남의 일에는 초연하던 허생원이 자신의 목숨까지 걸며 이토록 간절히 단언하자 술렁이던 분위기가 삽시간에 가라앉았습니다. 굶주림과 갈증에 지쳐 흉흉했던 민심이었지만 허생원의 진실된 눈빛의 사람들은 혹시나 하는 신락 같은 희망을 품기 시작했습니다. 결국 이장은 무거운 한숨과 함께 고개를 끄덕였습니다. 다음 날부터 마을 장정들이 모두 폐우물가로 모여들었습니다. 땅은 햇볕에 바싹 말라 돌덩이처럼 단단했고 거대한 검은 바위는 꿈쩍도 하지 않았습니다. 하루가 지나고 이틀, 사흘이 지나도록 물 한 방울 비치지 않자 사람들의 얼굴에는 다시 절망과 원망의 빛이 떠오르기 시작했습니다. 에이, 내가 뭘 했소? 애초에 저거지 노인네와 바보 계집의 말을 믿는 게 아니었다니까. 헛고생만 하고 이게 다 무슨 꼴이람. 원망의 화살은 묵묵히 상황을 지켜보던 허생원에게로 향했습니다. 그러나 허생원은 동요하지 않고 바위의 한 귀퉁이를 짚으며 침착하게 말했습니다. 여러분, 조금만 더 힘을 내주시오. 거의 다 된 듯하오. 바로 저곳을 조금만 더 파보시오. 바로 그때였습니다. 허생원이 짚어준 곳을 한장정이 마지막 힘을 다해 곡괭이로 내리찍자 푸석하는 둔탁한 소리와 함께 젖은 흙덩이가 튀어올랐습니다. 곧이어 마른 바위 틈에서 마치 부끄러운 듯 졸졸졸 아주 가느다란 물줄기가 이슬처럼 새어나오기 시작했습니다. 가느다란 물줄기는 점차 생명력을 얻은 듯 조금씩 굵어졌고 이내 맑고 시원한 샘물이 콸콸 소리를 내며 땅 위로 힘차게 솟아오르기 시작했습니다. 물이다. 물이 솟는다. 진짜로 물이 솟아오른다. 마을은 순식간에 터져나오는 환호성과 기쁨의 눈물로 가득 찼습니다. 사람들은 너나 할 것 없이 샘물로 달려들어 두 손으로 물을 받아 벌컥벌컥 마셨습니다. 그제야 사람들은 복실리와 허생원을 경외와 존경이 뒤섞인 눈으로 바라보기 시작했습니다. 복실이는 더 이상 바보 처녀가 아니었습니다. 사람들은 복실이를 하늘이 내린 아이, 마을을 살린 귀한 딸이라 부르며 아끼고 귀하게 대접했습니다. 허생원은 새로 솟아난 샘물이 쉼없이 흘러 작은 개울을 이루는 것을 바라보며 얼굴 가득 잔잔한 미소를 지었습니다. 그렇지. 세상 모든 이치는 눈에 보이는 것이 전부가 아니거늘. 권력도, 재물도, 지식도 아닌 저토록 티 없이 맑고 순수한 영혼이야말로 이따금 하늘의 깊은 비밀을 엿볼 수 있는 법이지. 그 후로도 복실이는 때때로 알 수 없는 노래로 마을의 기륭화복을 미리 알려주었고 허생원은 그런 복실리의 순수한 말을 하늘의 뜻으로 풀어내어 마을 사람들에게 삶의 지혜를 나누어 주었다고 합니다. 천기를 꿰뚫어보는 눈을 가졌으나 스스로를 낮춘 거지 관상가와 세상 물정 모르는 바보로 불렸으나 실은 하늘과 교감하는 기묘한 재주를 가진 처녀. 이 두 사람의 이야기는 메마르고 각박한 세상의 단비처럼 내려져 눈에 보이는 것만이 전부가 아니며 진실된 마음과 순수한 영혼의 가치가 얼마나 귀한 것인지를 일깨워주는 따뜻한 교훈으로 남았다고 태평성대라 일컫는 시절에도 사람살이의 기륭화복은 깊은 산골짜기 초가지 문살 새로 스며드는 바람처럼 백성들의 삶 깊숙이 자리한 궁금증이었습니다. 지금부터 들려드릴 이야기는 조선 팔도 어느 산수가 수려한 두매산골에서 시작됩니다. 마을 어귀에는 수백 년은 족히 되었을 늙은 쌀이나무 한 그루가 마치 마을의 수호신처럼 버티고 서 있었습니다. 그 나무 아래 허름하다 못해 거의 누더기에 가까운 삼배옷을 걸친 노인 하나가 늘 자리하고 있었으니 그가 바로 60줄의 허생원이었습니다. 입성은 그러하나 퀭한 두 눈은 깊은 밤의 별처럼 형형하게 빛나 한 번 마주친 사람은 그 예리함에 자신도 모르게 속마음을 들킨 듯 섬찟해지곤 했습니다. 허생원은 젊은 시절 나라의 동량이 될 뻔한 출중한 인재였으나 권력의 덧없음과 인간 사회의 끝없는 욕망이 빚어내는 허망함을 깨달은 후 스스로 모든 것을 내려놓고 바람처럼 떠돈 지 어언 30여 년.
그는 사람의 얼굴에서 운명의 길을 읽고 때로는 구름 한 점 없는 하늘에서 비구름의 기척을 느끼는 신통한 관상가였으나 정작 자신은 한 칸짜리 방도 없이 쌀이나무 그늘을 집 삼아 새벽 이슬을 겨우 피하며 살았습니다. 인근 고을의 부호나 권세 있는 양반들이 앞다투어 찾아와 후한 예물을 바치며 기륭을 물어도 허생원은 그저 덤덤히 때로는 귀찮다는 듯 손사래를 치기 일쑤였습니다. 그저 마음이 내킬 때면 지나가는 말처럼 툭 한마디 던지는 것이 전부였지요. 그 한마디가 어떤 이에게는 가뭄의 단비가, 어떤 이에게는 마른 하늘의 날벼락이 되기도 했습니다. 같은 마을 얀막한 언덕배기에 홀로 외로이 선초가 한 채, 그곳에는 복실이라는 처녀가 살았습니다. 복실이는 20살을 갓 넘겼지만 그 말과 행동은 이제 막 말을 배우기 시작한 5살 아이처럼 천진했습니다. 항상 입가에는 실타래 풀리듯 순박한 웃음이 걸려 있었고 무슨 좋은 일이라도 있는 양 노래를 흥얼거리며 때로는 나비처럼 팔랑팔랑 온 마을을 헤집고 다녔습니다. 부모님은 복실이 어릴 적에 모두 돌아가시고 지금은 텅 빈 집에서 홀로 지냈습니다. 마을 사람들은 그런 복실이를 안쓰럽게 여겨 끼니 때가 되면 멀건죽 한 그릇이라도 슬며시 복실인에 부엌에 놓고 가곤 했습니다. 쯧쯧, 저 딱한 것. 그런데 이 복실이에게는 보통 사람들은 알지 못하는 기묘한 재주가 숨겨져 있었습니다. 바로 날씨를 귀신같이 알아맞히는 것이었지요. 쨍쨍한 여름날 복실이가 문득 하늘을 보며 노래를 부르면 그 이튿날에는 어김없이 먹구름이 몰려와 시원한 비를 뿌렸습니다. 비야, 비야, 우리 논에 내려라. 우리 밭에 내려라. 장마가 지루하게 이어질 때면 복실이는 처마 밑에 쪼그리고 앉아 간절히 중얼거렸고 그러면 신기하게도 다음 날이면 거짓말처럼 해가 방긋 얼굴을 내밀곤 했습니다. 해야, 해야, 쨍쨍 떠올라. 우리 빨래 말리게. 하지만 마을 사람들은 복실이의 이런 행동을 그저 철없는 아이의 투정이나 해괴한 몸짓으로 여길 뿐 그 깊은 뜻을 헤아리는 이는 아무도 없었습니다. 에그, 저 바보 처녀 또 시작이네. 날씨가 저리 맑은데 비가 온다니. 그러던 어느 해였습니다. 봄이 오는가 싶더니 타는 듯한 가뭄이 온 세상을 뒤덮었습니다. 몇 달 동안 비 한 방울 구경하기 힘드니 애써 모내기한 논바닥은 거북이 등껍질처럼 쩍쩍 갈라졌습니다. 사람들의 얼굴에는 타 들어가는 논밭처럼 수심이 가득했고 밤이면 집집마다 깊은 한숨소리가 새어나왔습니다. 마을 어른들이 돼지머리를 놓고 정성껏 기우제를 올려보았지만 야속한 하늘은 끝내 굳게 입을 다문 채 비 한 방울 내려주지 않았습니다. 그 절망적인 날들이 이어지던 어느 날 오후 여느 때처럼 쌀이나무 아래에 있던 허생원의 귀에 복실리의 목소리가 들려왔습니다. 무라, 무라, 솟아라. 저기 커다란 바위 밑에 착한 샘물아 어서 솟아라. 모두 목마르다. 어서 나와라. 복실이는 마을 서쪽 끝 아무도 찾지 않는 폐우물과 사람 키보다 훨씬 큰 검은 바위를 손가락으로 가리키며 연신 그렇게 노래하고 있었습니다. 동네 아이들은 그런 복실리를 에워싸고 놀려댔고 지나가던 어른들은 못마땅한 눈길로 혀를 찼습니다. 바보 복실이. 바위 밑에서 물 나온단다. 쯧쯧, 가뜩이나 가물어 속 타는데 저 계집애는 또 왜 저런다냐. 하지만 허생원의 눈빛은 달랐습니다. 그의 시선은 복실리의 티 없이 맑고 순수한 눈동자에 한참 머물렀습니다. 허생원은 복실리가 가리키는 검은 바위 쪽 하늘을 유심히 살폈습니다. 그의 눈에는 보통 사람들은 볼 수 없는 아주 미약하나마 푸르스름한 수기가 피어오르는 것이 보였습니다. 저 아이. 정령 하늘에 숨겨진 뜻을 읽는 것인가? 아니면 그저 물 한 모금이 절실한 바보의 헛된 몸짓인가? 허나 저 눈빛, 저 기운, 범상치 않구나. 평소라면 그저 무심히 지나쳤을 허생원이었지만 이날따라 그의 발걸음은 자신도 모르게 복실이에게로 향했습니다. 복실아. 거기서 무엇을 하고 있느냐? 왜 그런 노래를 부르고 있는 것이냐? 복실이는 고개를 돌려 허생원을 보더니 마치 친할아버지를 만난 듯 해맑게 웃었습니다. 할아버지, 저기요. 저기 바위 밑에요.
물이 숨어서 엉엉 울고 있어요. 너무너무 답답하다고 어서 꺼내달라고 저한테 자꾸자꾸 말해요. 그 순간 허생원은 마치 머리에 차가운 물벼락이라도 맞은 듯 정신이 번쩍 들었습니다. 그는 무릎을 탁 치며 외쳤습니다. 옳거니, 그러했구나. 저 아이의 더없이 순수하고 맑은 영혼이 땅속 깊은 곳, 미약하게나마 살아 숨쉬는 물의 기운을 느끼고 있는 것이로구나. 허생원은 한시도 지체할 수 없다는 듯 곧장 마을 이장을 찾아갔습니다. 이장 어르신, 지금 당장 마을 장정들을 모아주시오. 마을 서쪽 끝 폐우물가에 있는 그 커다란 검은 바위 밑을 파야 하오. 내가 보증컨대 그곳을 파면 틀림없이 물줄기를 찾을 수 있을 것이오. 이장은 어처구니가 없다는 듯 마른 침을 삼키며 허생원을 바라보았습니다. 아니, 허생원. 지금 제정신으로 하는 말이오. 그곳은 우리 할아버지의 할아버지 때부터 물이 말라버린 곳이오. 더구나 그건 바보처녀 복실이가 떠드는 소리가 아니오. 흉년에 그런 뜬구름 잡는 말로 사람들을 부추길 수는 없는 일이오. 주변에 있던 마을 사람들 역시 수군거렸습니다. 불신과 절망이 뒤섞인 눈빛들이 허생원에게 꽂혔습니다. 맞소, 이장 어른 말이 옳소. 허생원이 노망이 든 게 아니냐. 허생원은 잠시 눈을 감았다 뜨더니 더욱 나지막하지만 단호하고 무게 있는 목소리로 말했습니다. 여러분들이 바보처녀라 부르는 저 아이. 복실이는 보통 사람이 가지지 못한 하늘의 기운을 느끼는 특별한 눈을 가졌소. 내 이 허름한 관상가의 모든 것을 걸고, 아니, 내 이 보잘것없는 늙은 목숨을 걸고 약조하겠소. 저 아이의 말대로 저곳을 파보시오. 틀림없이 온 마을의 목마름을 해갈할 물을 얻게 될 것이오. 만에 하나 물이 나오지 않는다면 내 이 목숨을 여러분들 손에 내놓겠소이다. 평생 남의 일에는 초연하던 허생원이 자신의 목숨까지 걸며 이토록 간절히 단언하자 술렁이던 분위기가 삽시간에 가라앉았습니다. 굶주림과 갈증에 지쳐 흉흉했던 민심이었지만 허생원의 진실된 눈빛의 사람들은 혹시나 하는 신락 같은 희망을 품기 시작했습니다. 결국 이장은 무거운 한숨과 함께 고개를 끄덕였습니다. 다음 날부터 마을 장정들이 모두 폐우물가로 모여들었습니다. 땅은 햇볕에 바싹 말라 돌덩이처럼 단단했고 거대한 검은 바위는 꿈쩍도 하지 않았습니다. 하루가 지나고 이틀, 사흘이 지나도록 물 한 방울 비치지 않자 사람들의 얼굴에는 다시 절망과 원망의 빛이 떠오르기 시작했습니다. 에이, 내가 뭘 했소? 애초에 저거지 노인네와 바보 계집의 말을 믿는 게 아니었다니까. 헛고생만 하고 이게 다 무슨 꼴이람. 원망의 화살은 묵묵히 상황을 지켜보던 허생원에게로 향했습니다. 그러나 허생원은 동요하지 않고 바위의 한 귀퉁이를 짚으며 침착하게 말했습니다. 여러분, 조금만 더 힘을 내주시오. 거의 다 된 듯하오. 바로 저곳을 조금만 더 파보시오. 바로 그때였습니다. 허생원이 짚어준 곳을 한장정이 마지막 힘을 다해 곡괭이로 내리찍자 푸석하는 둔탁한 소리와 함께 젖은 흙덩이가 튀어올랐습니다. 곧이어 마른 바위 틈에서 마치 부끄러운 듯 졸졸졸 아주 가느다란 물줄기가 이슬처럼 새어나오기 시작했습니다. 가느다란 물줄기는 점차 생명력을 얻은 듯 조금씩 굵어졌고 이내 맑고 시원한 샘물이 콸콸 소리를 내며 땅 위로 힘차게 솟아오르기 시작했습니다. 물이다. 물이 솟는다. 진짜로 물이 솟아오른다. 마을은 순식간에 터져나오는 환호성과 기쁨의 눈물로 가득 찼습니다. 사람들은 너나 할 것 없이 샘물로 달려들어 두 손으로 물을 받아 벌컥벌컥 마셨습니다. 그제야 사람들은 복실리와 허생원을 경외와 존경이 뒤섞인 눈으로 바라보기 시작했습니다. 복실이는 더 이상 바보 처녀가 아니었습니다. 사람들은 복실이를 하늘이 내린 아이, 마을을 살린 귀한 딸이라 부르며 아끼고 귀하게 대접했습니다. 허생원은 새로 솟아난 샘물이 쉼없이 흘러 작은 개울을 이루는 것을 바라보며 얼굴 가득 잔잔한 미소를 지었습니다. 그렇지.
세상 모든 이치는 눈에 보이는 것이 전부가 아니거늘. 권력도, 재물도, 지식도 아닌 저토록 티 없이 맑고 순수한 영혼이야말로 이따금 하늘의 깊은 비밀을 엿볼 수 있는 법이지. 그 후로도 복실이는 때때로 알 수 없는 노래로 마을의 기륭화복을 미리 알려주었고, 허생원은 그런 복실리의 순수한 말을 하늘의 뜻으로 풀어내어 마을 사람들에게 삶의 지혜를 나누어 주었다고 합니다. 천기를 꿰뚫어보는 눈을 가졌으나 스스로를 낮춘 거지 관상가와 세상 물정 모르는 바보로 불렸으나 실은 하늘과 교감하는 기묘한 재주를 가진 처녀. 이 두 사람의 이야기는 메마르고 각박한 세상의 단비처럼 내려져 눈에 보이는 것만이 전부가 아니며 진실된 마음과 순수한 영혼의 가치가 얼마나 귀한 것인지를 일깨워주는 따뜻한 교훈으로 남았다고 태평성대라 일컫는 시절에도 사람살이의 기륭화복은 깊은 산골짜기 초가집 문살 새로 스며드는 바람처럼 백성들의 삶 깊숙이 자리한 궁금증이었습니다. 지금부터 들려드릴 이야기는 조선 팔도 어느 산수가 수려한 두메 산골에서 시작됩니다. 마을 어귀에는 수백 년은 족히 되었을 늙은 쌀이나무 한 그루가 마치 마을의 수호신처럼 버티고 서 있었습니다. 그 나무 아래 허름하다 못해 거의 누더기에 가까운 삼배옷을 걸친 노인 하나가 늘 자리하고 있었으니 그가 바로 60줄의 허생원이었습니다. 입성은 그러하나 퀭한 두 눈은 깊은 밤의 별처럼 형형하게 빛나 한 번 마주친 사람은 그 예리함에 자신도 모르게 속마음을 들킨 듯 섬찟해지곤 했습니다. 허생원은 젊은 시절 나라의 동량이 될 뻔한 출중한 인재였으나 권력의 덧없음과 인간 사회의 끝없는 욕망이 빚어내는 허망함을 깨달은 후 스스로 모든 것을 내려놓고 바람처럼 떠돈 지 어언 30여 년. 그는 사람의 얼굴에서 운명의 길을 잃고 때로는 구름 한 점 없는 하늘에서 비구름의 기척을 느끼는 신통한 관상가였으나 정작 자신은 한 칸짜리 방도 없이 쌀이나무 그늘을 집 삼아 새벽이슬을 겨우 피하며 살았습니다. 인근 고을의 부호나 권세 있는 양반들이 앞다투어 찾아와 후한 예물을 바치며 기륭을 물어도 허생원은 그저 덤덤히 때로는 귀찮다는 듯 손사래를 치기 일쑤였습니다. 그저 마음이 내킬 때면 지나가는 말처럼 툭 한마디 던지는 것이 전부였지요. 그 한마디가 어떤 이에게는 가뭄의 단비가, 어떤 이에게는 마른 하늘의 날벼락이 되기도 했습니다. 같은 마을 얀막한 언덕배기에 홀로 외로이 선초가 한 채, 그곳에는 복실이라는 처녀가 살았습니다. 복실이는 20살을 갓 넘겼지만 그 말과 행동은 이제 막 말을 배우기 시작한 5살 아이처럼 천진했습니다. 항상 입가에는 실타래 풀리듯 순박한 웃음이 걸려 있었고 무슨 좋은 일이라도 있는 양 노래를 흥얼거리며 때로는 나비처럼 팔랑팔랑 온 마을을 헤집고 다녔습니다. 부모님은 복실이 어릴 적에 모두 돌아가시고 지금은 텅 빈 집에서 홀로 지냈습니다. 마을 사람들은 그런 복실이를 안쓰럽게 여겨 끼니 때가 되면 멀건죽 한 그릇이라도 슬며시 복실인에 부엌에 놓고 가곤 했습니다. 쯧쯧, 저 딱한 것. 그런데 이 복실이에게는 보통 사람들은 알지 못하는 기묘한 재주가 숨겨져 있었습니다. 바로 날씨를 귀신같이 알아맞히는 것이었지요. 쨍쨍한 여름날 복실이가 문득 하늘을 보며 노래를 부르면 그 이튿날에는 어김없이 먹구름이 몰려와 시원한 비를 뿌렸습니다. 비야, 비야, 우리 논에 내려라. 우리 밭에 내려라. 장마가 지루하게 이어질 때면 복실이는 처마 밑에 쪼그리고 앉아 간절히 중얼거렸고 그러면 신기하게도 다음 날이면 거짓말처럼 해가 방긋 얼굴을 내밀곤 했습니다. 해야, 해야, 쨍쨍 떠올라. 우리 빨래 말리게. 하지만 마을 사람들은 복실이의 이런 행동을 그저 철없는 아이의 투정이나 해괴한 몸짓으로 여길 뿐 그 깊은 뜻을 헤아리는 이는 아무도 없었습니다. 에그, 저 바보 처녀 또 시작이네. 날씨가 저리 맑은데 비가 온다니. 그러던 어느 해였습니다. 봄이 오는가 싶더니 타는 듯한 가뭄이 온 세상을 뒤덮었습니다. 몇 달 동안 비 한 방울 구경하기 힘드니 애써 모내기한 논바닥은 거북이 등껍질처럼 쩍쩍 갈라졌습니다. 사람들의 얼굴에는 타 들어가는 논밭처럼 수심이 가득했고 밤이면 집집마다 깊은 한숨소리가 새어나왔습니다. 마을 어른들이 돼지머리를 놓고 정성껏 기우제를 올려보았지만 야속한 하늘은 끝내 굳게 입을 다문 채 비 한 방울 내려주지 않았습니다.
그 절망적인 날들이 이어지던 어느 날 오후, 여느 때처럼 쌀이나무 아래에 있던 허생원의 귀에 복실리의 목소리가 들려왔습니다. 무라, 솟아라. 저기 커다란 바위 밑에 착한 샘물아 어서 솟아라. 모두 목마르다. 어서 나와라. 복실이는 마을 서쪽 끝, 아무도 찾지 않는 폐우물과 사람 키보다 훨씬 큰 검은 바위를 손가락으로 가리키며 연신 그렇게 노래하고 있었습니다. 동네 아이들은 그런 복실리를 에워싸고 놀려댔고 지나가던 어른들은 못마땅한 눈길로 혀를 찼습니다. 바보 복실이. 바위 밑에서 물 나온단다. 쯧쯧, 가뜩이나 가물어 속 타는데 저 계집애는 또 왜 저런다냐. 하지만 허생원의 눈빛은 달랐습니다. 그의 시선은 복실리의 티 없이 맑고 순수한 눈동자에 한참 머물렀습니다. 허생원은 복실리가 가리키는 검은 바위 쪽 하늘을 유심히 살폈습니다. 그의 눈에는 보통 사람들은 볼 수 없는 아주 미약하나마 푸르스름한 수기가 피어오르는 것이 보였습니다. 저 아이. 정령 하늘에 숨겨진 뜻을 읽는 것인가? 아니면 그저 물 한 모금이 절실한 바보의 헛된 몸짓인가? 허나 저 눈빛, 저 기운, 범상치 않구나. 평소라면 그저 무심히 지나쳤을 허생원이었지만 이날따라 그의 발걸음은 자신도 모르게 복실이에게로 향했습니다. 복실아. 거기서 무엇을 하고 있느냐? 왜 그런 노래를 부르고 있는 것이냐? 복실이는 고개를 돌려 허생원을 보더니 마치 친할아버지를 만난 듯 해맑게 웃었습니다. 할아버지, 저기요. 저기 바위 밑에요. 물이 숨어서 엉엉 울고 있어요. 너무너무 답답하다고 어서 꺼내달라고 저한테 자꾸 말해요. 그 순간 허생원은 마치 머리에 차가운 물벼락이라도 맞은 듯 정신이 번쩍 들었습니다. 그는 무릎을 탁 치며 외쳤습니다. 옳거니, 그러했구나. 저 아이의 더없이 순수하고 맑은 영혼이 땅속 깊은 곳, 미약하게나마 살아 숨쉬는 물의 기운을 느끼고 있는 것이로구나. 허생원은 한시도 지체할 수 없다는 듯 곧장 마을 이장을 찾아갔습니다. 이장 어르신. 지금 당장 마을 장정들을 모아주시오. 마을 서쪽 끝 폐우물가에 있는 그 커다란 검은 바위 밑을 파야 하오. 내가 보증컨대 그곳을 파면 틀림없이 물줄기를 찾을 수 있을 것이오. 이장은 어처구니가 없다는 듯 마른 침을 삼키며 허생원을 바라보았습니다. 아니, 허생원. 지금 제정신으로 하는 말이오. 그곳은 우리 할아버지의 할아버지 때부터 물이 말라버린 곳이오. 더구나 그건 바보처녀 복실이가 떠드는 소리가 아니오. 흉년에 그런 뜬구름 잡는 말로 사람들을 부추길 수는 없는 일이오. 주변에 있던 마을 사람들 역시 수군거렸습니다. 불신과 절망이 뒤섞인 눈빛들이 허생원에게 꽂혔습니다. 맞소, 이장 어른 말이 옳소. 허생원이 노망이 든 게 아니냐. 허생원은 잠시 눈을 감았다 뜨더니 더욱 나지막하지만 단호하고 무게 있는 목소리로 말했습니다. 여러분들이 바보처녀라 부르는 저 아이. 복실이는 보통 사람이 가지지 못한 하늘의 기운을 느끼는 특별한 눈을 가졌소. 내 이 허름한 관상가의 모든 것을 걸고, 아니, 내 이 보잘것없는 늙은 목숨을 걸고 약조하겠소. 저 아이의 말대로 저곳을 파보시오. 틀림없이 온 마을의 목마름을 해갈할 물을 얻게 될 것이오. 만에 하나 물이 나오지 않는다면 내 이 목숨을 여러분들 손에 내놓겠소이다. 평생 남의 일에는 초연하던 허생원이 자신의 목숨까지 걸며 이토록 간절히 단언하자 술렁이던 분위기가 삽시간에 가라앉았습니다. 굶주림과 갈증에 지쳐 흉흉했던 민심이었지만 허생원의 진실된 눈빛의 사람들은 혹시나 하는 신락 같은 희망을 품기 시작했습니다. 결국 이장은 무거운 한숨과 함께 고개를 끄덕였습니다. 다음 날부터 마을 장정들이 모두 폐우물가로 모여들었습니다. 땅은 햇볕에 바싹 말라 돌덩이처럼 단단했고 거대한 검은 바위는 꿈쩍도 하지 않았습니다. 하루가 지나고 이틀, 사흘이 지나도록 물 한 방울 비치지 않자 사람들의 얼굴에는
다시 절망과 원망의 빛이 떠오르기 시작했습니다. 에이, 내가 뭘 했어? 애초에 저거지 노인네와 바보 계집의 말을 믿는 게 아니었다니까. 헛고생만 하고 이게 다 무슨 꼴이람. 원망의 화살은 묵묵히 상황을 지켜보던 허생원에게로 향했습니다. 그러나 허생원은 동요하지 않고 바위의 한 귀퉁이를 짚으며 침착하게 말했습니다. 여러분, 조금만 더 힘을 내주시오. 거의 다 된 듯하오. 바로 저곳을 조금만 더 파보시오. 바로 그때였습니다. 허생원이 짚어준 곳을 한장정이 마지막 힘을 다해 곡괭이로 내리찍자 푸석하는 둔탁한 소리와 함께 젖은 흙덩이가 튀어올랐습니다. 곧이어 마른 바위 틈에서 마치 부끄러운 듯 졸졸졸 아주 가느다란 물줄기가 이슬처럼 새어나오기 시작했습니다. 가느다란 물줄기는 점차 생명력을 얻은 듯 조금씩 굵어졌고 이내 맑고 시원한 샘물이 콸콸 소리를 내며 땅 위로 힘차게 솟아오르기 시작했습니다. 물이다. 물이 솟는다. 진짜로 물이 솟아오른다. 마을은 순식간에 터져나오는 환호성과 기쁨의 눈물로 가득 찼습니다. 사람들은 너나 할 것 없이 샘물로 달려들어 두 손으로 물을 받아 벌컥벌컥 마셨습니다. 그제야 사람들은 복실리와 허생원을 경외와 존경이 뒤섞인 눈으로 바라보기 시작했습니다. 복실이는 더 이상 바보 처녀가 아니었습니다. 사람들은 복실이를 하늘이 내린 아이, 마을을 살린 귀한 딸이라 부르며 아끼고 귀하게 대접했습니다. 허생원은 새로 솟아난 샘물이 쉼없이 흘러 작은 개울을 이루는 것을 바라보며 얼굴 가득 잔잔한 미소를 지었습니다. 그렇지. 세상 모든 이치는 눈에 보이는 것이 전부가 아니거늘. 권력도, 재물도, 지식도 아닌 저토록 티 없이 맑고 순수한 영혼이야말로 이따금 하늘의 깊은 비밀을 엿볼 수 있는 법이지. 그 후로도 복실이는 때때로 알 수 없는 노래로 마을의 기륭화복을 미리 알려주었고 허생원은 그런 복실리의 순수한 말을 하늘의 뜻으로 풀어내어 마을 사람들에게 삶의 지혜를 나누어 주었다고 합니다. 천기를 꿰뚫어보는 눈을 가졌으나 스스로를 낮춘 거지 관상가와 세상 물정 모르는 바보로 불렸으나 실은 하늘과 교감하는 기묘한 재주를 가진 처녀. 이 두 사람의 이야기는 메마르고 각박한 세상의 단비처럼 내려져 눈에 보이는 것만이 전부가 아니며 진실된 마음과 순수한 영혼의 가치가 얼마나 귀한 것인지를 일깨워주는 따뜻한 교훈으로 남았다고 태평성대라 일컫는 시절에도 사람살이의 기륭화복은 깊은 산골짜기 초가지 문살 새로 스며드는 바람처럼 백성들의 삶 깊숙이 자리한 궁금증이었습니다. 지금부터 들려드릴 이야기는 조선 팔도 어느 산수가 수려한 두메 산골에서 시작됩니다. 마을 어귀에는 수백 년은 좋게 되었을 늙은 쌀이나무 한 그루가 마치 마을의 수호신처럼 버티고 서 있었습니다. 그 나무 아래 허름하다 못해 거의 누더기에 가까운 삼배옷을 걸친 노인 하나가 늘 자리하고 있었으니 그가 바로 예순줄의 허생원이었습니다. 입성은 그러하나 퀭한 두 눈은 깊은 밤의 별처럼 형형하게 빛나 한 번 마주친 사람은 그 예리함에 자신도 모르게 속마음을 들킨 듯 섬찟해지곤 했습니다. 허생원은 젊은 시절 나라의 동량이 될 뻔한 출중한 인재였으나 권력의 덧없음과 인간 사회의 끝없는 욕망이 빚어내는 허망함을 깨달은 후 스스로 모든 것을 내려놓고 바람처럼 떠돈 지 어언 30여 년. 그는 사람의 얼굴에서 운명의 길을 잃고 때로는 구름 한 점 없는 하늘에서 비구름의 기척을 느끼는 신통한 관상가였으나 정작 자신은 한 칸짜리 방도 없이 쌀이나무 그늘을 집 삼아 새벽 이슬을 겨우 피하며 살았습니다. 인근 고을의 부호나 권세 있는 양반들이 앞다투어 찾아와 후한 예물을 바치며 기륭을 물어도 허생원은 그저 덤덤히 때로는 귀찮다는 듯 손사래를 치기 일쑤였습니다. 그저 마음이 내킬 때면 지나가는 말처럼 툭 한마디 던지는 것이 전부였지요. 그 한마디가 어떤 이에게는 가뭄의 단비가, 어떤 이에게는 마른 하늘의 날벼락이 되기도 했습니다. 같은 마을 얀막한 언덕배기에 홀로 외로이 선초가 한 채, 그곳에는 복실이라는 처녀가 살았습니다. 복실이는 20살을 갓 넘겼지만 그 말과 행동은 이제 막 말을 배우기 시작한 5살 아이처럼 천진했습니다. 항상 입가에는 실타래 풀리듯 순박한 웃음이 걸려 있었고
무슨 좋은 일이라도 있는 양 노래를 흥얼거리며 때로는 나비처럼 팔랑팔랑 온 마을을 헤집고 다녔습니다. 부모님은 복실이 어릴 적에 모두 돌아가시고 지금은 텅 빈 집에서 홀로 지냈습니다. 마을 사람들은 그런 복실이를 안쓰럽게 여겨 끼니 때가 되면 멀건죽 한 그릇이라도 슬며시 복실인에 부엌에 놓고 가곤 했습니다. 쯧쯧, 저 딱한 것. 그런데 이 복실이에게는 보통 사람들은 알지 못하는 기묘한 재주가 숨겨져 있었습니다. 바로 날씨를 귀신같이 알아맞히는 것이었지요. 쨍쨍한 여름날, 복실이가 문득 하늘을 보며 노래를 부르면 그 이튿날에는 어김없이 먹구름이 몰려와 시원한 비를 뿌렸습니다. 비야, 비야, 우리 논에 내려라. 우리 밭에 내려라. 장마가 지루하게 이어질 때면 복실이는 처마 밑에 쪼그리고 앉아 간절히 중얼거렸고, 그러면 신기하게도 다음 날이면 거짓말처럼 해가 방긋 얼굴을 내밀곤 했습니다. 해야, 해야, 쨍쨍 떠올라. 우리 빨래 말리게. 하지만 마을 사람들은 복실이의 이런 행동을 그저 철없는 아이의 투정이나 해괴한 몸짓으로 여길 뿐, 그 깊은 뜻을 헤아리는 이는 아무도 없었습니다. 에그, 저 바보 처녀 또 시작이네. 날씨가 저리 맑은데 비가 온다니. 그러던 어느 해였습니다. 봄이 오는가 싶더니 타는 듯한 가뭄이 온 세상을 뒤덮었습니다. 몇 달 동안 비 한 방울 구경하기 힘드니 애써 모내기한 논바닥은 거북이 등껍질처럼 쩍쩍 갈라졌습니다. 사람들의 얼굴에는 타 들어가는 논밭처럼 수심이 가득했고 밤이면 집집마다 깊은 한숨소리가 새어나왔습니다. 마을 어른들이 돼지머리를 놓고 정성껏 기우제를 올려보았지만 야속한 하늘은 끝내 굳게 입을 다문 채 비 한 방울 내려주지 않았습니다. 그 절망적인 날들이 이어지던 어느 날 오후, 여느 때처럼 쌀이나무 아래에 있던 허생원의 귀에 복실리의 목소리가 들려왔습니다. 무라, 무라, 솟아라. 저기 커다란 바위 밑에 착한 샘물아 어서 솟아라. 모두 목마르다. 어서 나와라. 복실이는 마을 서쪽 끝, 아무도 찾지 않는 폐우물과 사람 키보다 훨씬 큰 검은 바위를 손가락으로 가리키며 연신 그렇게 노래하고 있었습니다. 동네 아이들은 그런 복실리를 에워싸고 놀려댔고 지나가던 어른들은 못마땅한 눈길로 혀를 찼습니다. 바보 복실이. 바위 밑에서 물 나온단다. 쯧쯧, 가뜩이나 가물어 속 타는데 저 계집애는 또 왜 저런다냐. 하지만 허생원의 눈빛은 달랐습니다. 그의 시선은 복실리의 티 없이 맑고 순수한 눈동자에 한참 머물렀습니다. 허생원은 복실리가 가리키는 검은 바위 쪽 하늘을 유심히 살폈습니다. 그의 눈에는 보통 사람들은 볼 수 없는 아주 미약하나마 푸르스름한 수기가 피어오르는 것이 보였습니다. 저 아이. 정령 하늘에 숨겨진 뜻을 읽는 것인가? 아니면 그저 물 한 모금이 절실한 바보의 헛된 몸짓인가? 허나 저 눈빛, 저 기운, 범상치 않구나. 평소라면 그저 무심히 지나쳤을 허생원이었지만 이날따라 그의 발걸음은 자신도 모르게 복실이에게로 향했습니다. 복실아. 거기서 무엇을 하고 있느냐? 왜 그런 노래를 부르고 있는 것이냐? 복실이는 고개를 돌려 허생원을 보더니 마치 친할아버지를 만난 듯 해맑게 웃었습니다. 할아버지, 저기요. 저기 바위 밑에요. 물이 숨어서 엉엉 울고 있어요. 너무너무 답답하다고 어서 꺼내달라고 저한테 자꾸자꾸 말해요. 그 순간 허생원은 마치 머리에 차가운 물벼락이라도 맞은 듯 정신이 번쩍 들었습니다. 그는 무릎을 탁 치며 외쳤습니다. 옳거니, 그러했구나. 저 아이의 더없이 순수하고 맑은 영혼이 땅속 깊은 곳, 미약하게나마 살아 숨쉬는 물의 기운을 느끼고 있는 것이로구나. 허생원은 한시도 지체할 수 없다는 듯 곧장 마을 이장을 찾아갔습니다. 이장 어르신. 지금 당장 마을 장정들을 모아주시오. 마을 서쪽 끝 폐우물가에 있는 그 커다란 검은 바위 밑을 파야 하오. 내가 보증컨대 그곳을 파면 틀림없이 물줄기를 찾을 수 있을 것이오. 이장은 어처구니가 없다는 듯 마른 침을 삼키며 허생원을 바라보았습니다.
아니, 허생원. 지금 제정신으로 하는 말이요. 그곳은 우리 할아버지의 할아버지 때부터 물이 말라버린 곳이요. 더구나 그건 바보처녀 복실이가 떠드는 소리가 아니요. 흉년에 그런 뜬구름 잡는 말로 사람들을 부추길 수는 없는 일이요. 주변에 있던 마을 사람들 역시 수군거렸습니다. 불신과 절망이 뒤섞인 눈빛들이 허생원에게 꽂혔습니다. 맞소, 이장 어른 말이 옳소. 허생원이 노망이 든 게 아니냐. 허생원은 잠시 눈을 감았다 뜨더니 더욱 나지막하지만 단호하고 무게 있는 목소리로 말했습니다. 여러분들이 바보처녀라 부르는 저 아이. 복실이는 보통 사람이 가지지 못한 하늘의 기운을 느끼는 특별한 눈을 가졌소. 내 이 허름한 관상가의 모든 것을 걸고, 아니, 내 이 보잘것없는 늙은 목숨을 걸고 약조하겠소. 저 아이의 말대로 저곳을 파보시오. 틀림없이 온 마을의 목마름을 해갈할 물을 얻게 될 것이오. 만에 하나 물이 나오지 않는다면 내 이 목숨을 여러분들 손에 내놓겠소이다. 평생 남의 일에는 초연하던 허생원이 자신의 목숨까지 걸며 이토록 간절히 단언하자 술렁이던 분위기가 삽시간에 가라앉았습니다. 굶주림과 갈증에 지쳐 흉흉했던 민심이었지만 허생원의 진실된 눈빛의 사람들은 혹시나 하는 신락 같은 희망을 품기 시작했습니다. 결국 이장은 무거운 한숨과 함께 고개를 끄덕였습니다. 다음 날부터 마을 장정들이 모두 폐우물가로 모여들었습니다. 땅은 햇볕에 바싹 말라 돌덩이처럼 단단했고 거대한 검은 바위는 꿈쩍도 하지 않았습니다. 하루가 지나고 이틀, 사흘이 지나도록 물 한 방울 비치지 않자 사람들의 얼굴에는 다시 절망과 원망의 빛이 떠오르기 시작했습니다. 에이, 내가 뭘 했소? 애초에 저거지 노인네와 바보 계집의 말을 믿는 게 아니었다니까. 헛고생만 하고 이게 다 무슨 꼴이람. 원망의 화살은 묵묵히 상황을 지켜보던 허생원에게로 향했습니다. 그러나 허생원은 동요하지 않고 바위의 한 귀퉁이를 짚으며 침착하게 말했습니다. 여러분, 조금만 더 힘을 내주시오. 거의 다 된 듯하오. 바로 저곳을 조금만 더 파보시오. 바로 그때였습니다. 허생원이 짚어준 곳을 한장정이 마지막 힘을 다해 곡괭이로 내리찍자 푸석하는 둔탁한 소리와 함께 젖은 흙덩이가 튀어올랐습니다. 곧이어 마른 바위 틈에서 마치 부끄러운 듯 졸졸졸 아주 가느다란 물줄기가 이슬처럼 새어나오기 시작했습니다. 가느다란 물줄기는 점차 생명력을 얻은 듯 조금씩 굵어졌고 이내 맑고 시원한 샘물이 콸콸 소리를 내며 땅 위로 힘차게 솟아오르기 시작했습니다. 물이다. 물이 솟는다. 진짜로 물이 솟아오른다. 마을은 순식간에 터져나오는 환호성과 기쁨의 눈물로 가득 찼습니다. 사람들은 너나 할 것 없이 샘물로 달려들어 두 손으로 물을 받아 벌컥벌컥 마셨습니다. 그제야 사람들은 복실리와 허생원을 경외와 존경이 뒤섞인 눈으로 바라보기 시작했습니다. 복실이는 더 이상 바보 처녀가 아니었습니다. 사람들은 복실이를 하늘이 내린 아이, 마을을 살린 귀한 딸이라 부르며 아끼고 귀하게 대접했습니다. 허생원은 새로 솟아난 샘물이 쉼없이 흘러 작은 개울을 이루는 것을 바라보며 얼굴 가득 잔잔한 미소를 지었습니다. 그렇지. 세상 모든 이치는 눈에 보이는 것이 전부가 아니거늘. 권력도, 재물도, 지식도 아닌 저토록 티 없이 맑고 순수한 영혼이야말로 이따금 하늘의 깊은 비밀을 엿볼 수 있는 법이지. 그 후로도 복실이는 때때로 알 수 없는 노래로 마을의 기륭화복을 미리 알려주었고 허생원은 그런 복실리의 순수한 말을 하늘의 뜻으로 풀어내어 마을 사람들에게 삶의 지혜를 나누어 주었다고 합니다. 천기를 꿰뚫어보는 눈을 가졌으나 스스로를 낮춘 거지 관상가와 세상 물정 모르는 바보로 불렸으나 실은 하늘과 교감하는 기묘한 재주를 가진 처녀. 이 두 사람의 이야기는 메마르고 각박한 세상의 단비처럼 내려져 눈에 보이는 것만이 전부가 아니며 진실된 마음과 순수한 영혼의 가치가 얼마나 귀한 것인지를 일깨워주는 따뜻한 교훈으로 남았다고 태평성대라 일컫는 시절에도
사람살이의 기륭화복은 깊은 산골짜기 초가지 문살 새로 스며드는 바람처럼 백성들의 삶 깊숙이 자리한 궁금증이었습니다. 지금부터 들려드릴 이야기는 조선 팔도 어느 산수가 수려한